హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు VJR రెసిపీస్. ఫ్రెండ్స్, ఈరోజు నేను చికెన్ లాలీపాప్స్ ప్రిపేర్ చేస్తున్నానండి. ఇవి ఏ విధంగా ప్రిపేర్ చేసుకోవాలి ఈజీగా మనం ఈ వీడియోలో చూద్దాం. లెగ్ పీసెస్ తీసుకొని ఇలా కార్నర్ దగ్గర కట్ చేసుకుని స్కిన్ని ఇలా పైకి లాగినట్లయితే లాలీపాప్ ఆకారం రెడీ అయిపోతుందండి. నేను వీడియోలో చూపిస్తున్నాను కదండి, చూడండి, మిస్ అవ్వద్దు. చూడండి, అక్కడ కట్ చేసుకుని అలా కార్నర్ దగ్గర స్కిన్ అంతా పైకి లాగటమేనండి. చూడండి, అంతేనండి, ఈజీగా ఉంది కదండి. మరొకటి మనం కట్ చేసి చూద్దాం. నేను చూపిస్తాను ఇంకొకటి, వేరొకటి మీకు. చూడండి, ఘాట్లు పెట్టుకోవాలి. అక్కడ మీరు ఇక్కడ నరాలు ఉంటాయి కదండి, అక్కడ కట్ అవ్వవు కదా. అందుకని ఏం చేయాలంటే సిజర్ కూడా తీసుకొని అక్కడ కట్ చేసుకోవచ్చండి. నేను చూపిస్తాను, ఆగండి, సిజర్తో కూడా మీకు. చూడండి, ఇక్కడ కట్ చేసుకొని అప్పుడు మీరు స్కిన్ని ఇలా పైకి లాగేయండి. చాలా ఈజీ అండి, కష్టం అస్సలు ఉండదు. ఇలా లాక్కొని ఒకవేళ ఆ చివరకు వచ్చేటప్పటికి ఒకటి పెద్దగా కండలు ఏమైనా కింద వేలాడుతుంటే కనుక ఆ స్కిన్ని, ఎక్స్ట్రా స్కిన్ని కట్ చేసేసుకోండి, సరిపోతుంది. చూడండి, సూపర్గా ఆకారం వచ్చేటట్టు చేసుకోవాలండి. లాలీపాప్ ఆకారం లేకపోతే బాగోవండి చూడడానికి. తప్పనిసరిగా మీరు ఈ విధంగానే కట్ చేసుకోండి. ఇప్పుడు మనము మొత్తం అన్నీ ఇదే రీతిలో కట్ చేసుకుని ఇప్పుడు మసాలాలో ఏమేమి వేయాలో చూద్దాం. ఒక బౌల్లో 3 స్పూన్ల మైదా పిండి, 2 స్పూన్లు కార్న్ఫ్లోరు, కొద్దిగా పసుపు, 1 స్పూన్ కారం, తగినంత సాల్టు, 1/2 స్పూన్ జింజర్ పౌడర్, 1/2 స్పూన్ గార్లిక్ పౌడర్, అలాగే చిల్లీ సాస్ 1/2 స్పూన్ అండి, అలాగే 1/2 స్పూన్ సోయా సాస్, లాస్ట్గా కొంచెం కలరు. ఇలా యాడ్ చేసుకుని మనము మిక్స్ చేసుకుందామండి. కొద్దిగా ఆయిల్ కూడా యాడ్ చేద్దాం. వేడిగా ఉన్న ఆయిల్ వేయండి, 1 స్పూన్. అప్పుడు మసాలాస్ చికెన్కి బాగా పడతాయండి. ఆయిల్ వేయటం వలన మంచిదండి. ఇలా ఆయిల్ వేసి కలిపిన తర్వాత వాటర్ వేసుకొని కొంచెం కొంచెం వేసుకొని కలిపేద్దాం. ఇప్పుడు పీసెస్ వేసేసుకొని మనము అప్లై చేద్దామండి. మసాలా అంతా చికెన్కి పట్టేటట్టు చక్కగా బాగా మసాజ్ చేద్దాం. స్లోగా మసాజ్ చేయండి. చికెన్ పీసెస్ స్కిన్ ఓడిపోకుండా చూసుకోండి. ఒకవేళ సరిపోకపోతే మైదా ఇలా కొద్దిగా యాడ్ చేసుకోవచ్చు. నాకు కొద్దిగా లూజ్గా అనిపించింది, అందుకనే నేను కొద్దిగా ఆయిల్ కూడా యాడ్ చేశానండి. వేసుకుని బాగా కలుపుకోవాలి ఇలాగా. ఇప్పుడు మనము స్టవ్ మీద ఆల్రెడీ ఆయిల్ పెట్టుకొని హీట్ చేసుకుంటూ ఉండాలండి. బాగా హీట్ అయిన ఆయిల్లో మీడియం ఫ్లేమ్లో పెట్టేసుకొని ఈ లెగ్ పీసెస్ ఒకటి వేసేసుకోవాలండి. చూడండి, హై ఫ్లేమ్లో పెట్టొద్దు. లోపల కుక్ అవ్వాలంటే మీడియం ఫ్లేమ్లో చక్కగా కుక్ అయ్యేటట్టు కుక్ చేసుకోవాలండి. ఒకవేళ హై ఫ్లేమ్లో పెట్టేస్తే లోపల అస్సలు కుక్ అవ్వండి. పైన కలర్ వచ్చేస్తాయి కానీ లోపల కుక్ అవ్వవు. 2 వైపులన బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలండి. చూసారు కదా, సూపర్గా రెడీ అవునాయి కదండి. ఎంత బాగున్నాయి కదండి చూడడానికి. పిల్లలు చూస్తే ఇంకా వదలరు కదండి. ఈ విధంగా ప్రిపేర్ చేసామనుకోండి, ఒకటి లాగించేస్తారండి పిల్లలు. మీరు కూడా ప్రిపేర్ చేసుకుని మీకు ఎలా వచ్చిందో నాకు కమెంట్ చేయండి ఫ్రెండ్స్. ఇలాగా కార్నర్ దగ్గర ఆయిల్ పెట్టేసామనుకోండి, సూపర్గా ఉంటుంది లుకింగ్. చూడండి, రెస్టారెంట్ స్టైల్లో ఉన్నాయి కదండి. ఈ ప్రాసెస్ మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ని కూడా యాక్టివేట్ చేయండి, షేర్ చేయండి. బాయ్, థ్యాంక్ యూ.